ทักทายกันยามมื้อแลงครับผม ยินดีต้อนรับเข้าสู่ช่องไทยศรีเกตชาแนล บอสโจลั่น ปิดเทอมนี้รู้กัน ใครจะอยู่ ใครจะไป ทักทายไปยังแฟนคลับ FC ไทยศรีเกตสู่คู่สู่คนเด้อครับเด้อ มาพ้อมาพบกันอีกหนึ่งคลิปในช่วงยามมื้อแลง พาเด็กน้อยออกมาย่างเล่นครับ หลังจากที่ฝนหยุดฝนเซา หว่างหนึ่งก็ตกมาสักพักหนึ่งครับ คือสิลงจักก้อนหนึ่งนี่ล่ะ จากมาบักแฮงเลยพี่น้อง เป็นจั่งใดแน่น้อ สำหรับมื้อคืน ผู้ใดได้ไปเบิ่งหน้าฮ้านหน้าเวที งานทหารมื้อคืนนี่ ถือว่าจบลงไปด้วยความสมบูรณ์เรียบร้อย เหลืออีกหนึ่งงานแค่นั้นครับ สำหรับคิวการคิวงานสาวน้อยเพชรบ้านแพง ในเดือนนี้คือวันที่ 23 อำเภอยางศรีสุราษฎร์ มหาสารคาม พี่น้องมิตรหมอแคนแฟนหมอลำ อยู่ใกล้ก็อย่าลืมไปให้กำลังแรงเชียร์แรงใจเด้อครับเด้อ มาเว้าฮอดจอดถึงครับ บอสโจได้ออกมาเว้า ได้ออกมาเปิดเผยเป็นที่เรียบร้อย ประชุมกันสามคน ผู้บริหารเนาะ อย่างเสี่ยนนท์ อย่างบอสโจ แล้วกะจารย์ม็อดมือมิก ปรึกษากัน กะเป็นเชิงปรึกษากันครับ เรื่องการเรื่องงาน การทำงาน เพราะว่าเสี่ยนนท์กะผู้เบิ่งผู้ดูแลในระบบเวที ไฟแสงสีเสียง ส่วนบอสโจก็เป็นผู้บริหารสูงสุด ก็คือควบคุมเบิดสู่สิ่งสู่อย่าง ในการทำงานครับ ในการทำงานของบุคลากร บ่ว่าจะเป็นทีมหมอลำ หมอลำก็เป็นพนักงาน ถือว่าเป็นพนักงานครับในองค์กร หมอลำเอง แดนเซอร์เอง คอนวอยเอง ปิดเทอมหรือว่าจบฤดูกาล ในทุกๆฤดูกาล เฮาก็สิได้เห็นว่ามีการขยับขยาย มีการประกาศ มีการบอก ผู้ใดอยู่ ผู้ใดไป สำหรับวงสาวน้อยเพชรบ้านแพง เฮาก็สิได้เห็นมา เมื่อบ่จักกี่ปีที่ผ่านมา หลังจากที่พี่น้องมิตรหมอแคนแฟนหมอลำได้เบิ่งแม่นบ่ครับ ได้เบิ่งมาแล้วตั้งแต่รุ่น เพิ่งมาเป็นที่ประจักษ์แจ้ง ก็บ่จักกี่ปีที่ผ่านมาครับ อย่างรุ่นน้องอะหยังครับ น้องต้นน้ำบ่ พวกรุ่นน้องต้นน้ำนี่ล่ะ พี่น้องมิตรหมอแคนแฟนหมอลำ ก็คงจะจื่อน้องต้นน้ำ น้องปาย โลโก้ ที่เป็นที่ฮือฮาในการถูกประกาศบ่ได้เดินต่อ ยกเลิก บ่ได้เดินต่อ บ่ได้อยู่ในสังกัดอีก นั่นก็ถือว่าเป็นการทำงานของทีมงานผู้บริหารครับ เพิ่นเบิ่งศักยภาพ ผู้ใดสมควรไปต่อ ผู้ใดขาดตกบกพร่องการทำงาน บ่ว่าจะเป็นแดนเซอร์เอง ผู้ใดได้ไปต่อการทำงาน ผู้ใดดี เพิ่นก็เอาไว้ คอนวอยเองก็เช่นเดียวกัน ผู้ใดเฮ็ดงานเอาเปรียบหมู่ เพิ่นก็พิจารณาในข้อนี้ล่ะครับ การทำงานของหลายๆหม่องหลายๆบ่อนก็เป็นจั่งซี้ครับ เป็นระบบบริษัทเนาะ ผู้ใดขยัน หัวหน้าหรือผู้บริหารเพิ่นก็เบิ่ง เพิ่นก็แยง เพิ่นก็ต้องการเอาคนขยันไว้นั่นล่ะครับ บ่มีองค์กรใดดอกเอาคนขี้คร้านไว้ องค์กรใดก็ต้องการคนขยัน ต้องการคนเอาใจใส่ การใช้งาน คุ้มค่า คุ้มราคา คุ้มค่าโตนั่นล่ะ คุ้มค่าที่เสียไป เงินเดือนแต่ละเดือนที่ได้มาจั่งซี้นะ เงินรายวันแต่ละวันที่จ่ายไป เพิ่นก็อยากให้คุ้มเนาะ การทำงาน บุคลากรแต่ละผู้แต่ละคนก็ดี ดังนั้นครับ จับตามอง จับตาเบิ่งครับ พี่น้องได้เบิ่งทางโลกโซเชียล ความเคลื่อนไหวต่างๆ ผู้ใดเหมาะสมที่สิไปต่อ ผู้ใดเหมาะสมที่สิลง ลองเบิ่ง ลองพิจารณาเอาเอง แต่ที่แน่ๆ ปิดเทอมนี้ฮู้กันครับ ถือว่าช่วงนี้เป็นช่วงพักช่วงเซาเนาะ มื้อนี้ 19 ก็สิมีการไลฟ์สดอยู่บ้านอีหล่า มื้อนี้บอสโจก็สิไปบ้านอีหล่า หลังจากที่พ่อกานต์ชัยนี่มาทางโดม คือสลับสับเปลี่ยนกันไปครับ สลับสับเปลี่ยนกันไปสร้างความสุข เพื่อบ่ให้พี่น้องมิตรหมอแคนแฟนหมอลำนี่ล่ะเหงา บ่ให้พี่น้องมิตรหมอแคนแฟนหมอลำได้เหงาได้ว่าง เพราะว่าถ้ามันเงียบไป บ่มีความเคลื่อนไหว พี่น้องมิตรหมอแคนแฟนหมอลำก็ถามหาเด้ครับ โดยเฉพาะหล้าน้อยอุ๋งอิ๋งนี่ ถ้าบ่มีความเคลื่อนไหวนี่ พี่น้องหลายผู้หลายคนกินบ่ได้นอนบ่หลับก็มี ใจจดใจจ่อถาม อย่างพ่อเอกบ่ถ่ายคลิปหล้าน้อยอุ๋งอิ๋งมื้อหนึ่งนี่ ถามไปตามช่องนั่นไปตามช่องนี่ล่ะเด้ ให้แต่ผู้ใดลงคลิปก็สิไปถาม โอ้ หล้าน้อยอุ๋งอิ๋ง พ่อเอกเป็นจั่งใดคือจั่งบ่ถ่ายคลิปจั่งซั้นจั่งซี้ นั่นคือศิลปินที่ได้รับการจับตามอง เป็นศิลปินที่มีคุณภาพ ศิลปินที่เป็นโลโก้ของวงก็ว่าได้ ไปทางใดเขาก็ถามหา ไปทางใดเขาก็อยากเห็น อยากเบิ่ง อยากแยง เพราะว่าผู้ลางคนเพิ่นก็บ่ฮู้จักเนาะ อีหลีอีหลอเด้ครับ บางคนเพิ่นก็บ่ได้เบิ่งอีหลีเด้ เห็นบ่มื้อวาน ผู้ใดได้เบิ่งคลิปทางช่องเสี่ยนนท์ เสี่ยวบอสโจน่ะ ทีมงานผู้จัดงานเพิ่นยังได้ถามว่า นี่บ่คนดัง เห็นบ่ครับ เพิ่นย่างมากับทหารตอนหล้าน้อยอุ๋งอิ๋งไปฮอดจอดถึงอะ อ้าว คนดังคือจั่งโตน้อยๆ กระจิตริดหนึ่ง เบิ่งทางเวทีคือใหญ่แท้ เห็นบ่ครับ นั่นคือคนที่เพิ่นบ่ได้เบิ่ง บ่ได้เห็นโตเป็นๆ โตจริงๆ จะๆ เพิ่นเบิ่งแต่ในเวที เบิ่งแต่ในคลิป เบิ่งแต่ทางไกลๆ เพิ่นก็บ่ฮู้ ดังนั้นครับ ลุ้น ใครจะอยู่ ใครจะไป ปิดเทอมนี้รู้กัน หรือว่าจบฤดูกาลนี้ฮู้กัน เดือนนี้ก็เหลืออีกเพียงหนึ่งงานเท่านั้น เดือนหน้า หรือว่าต่อไปสิมีงานต่อหรือไม่อย่างไรก็รอติดตามเบิ่งครับ เพราะว่ามันเป็นช่วงฤดูฝนเนาะ ทางผู้จัดเพิ่นก็ต้องรอเบิ่งสถานการณ์เช่นเดียวกัน ขอบคุณพี่น้องป้องปายที่เข้ามาเบิ่ง ขอบคุณพี่น้องป้องปายที่เข้ามาแยงนะครับเด้อ ช่องไทยซีเกตชาแนล พ้อกันคลิปหน้า สบายดีครับผม